top top down កាន់តែងាយស្រួលជាមួយម៉ាស៊ីនដបប្រាក់ ATM នៅ Major Cineplex by Selcard ជាន់ទី2ផ្សារទំនើប Eon Mall ថាទៀតកូនស្រីយ៉ាងម៉េចហើយមានរឿងអីហេមនុស្សថាទៀតយ៉ាងខ្វះម្នាក់នោះបាច់ជាចាប់ខ្លួនកូនធាត់ដែលខ្ញុំទៅតែទទួលស្គាល់ម៉ៃខ្ញុំមិនអាចទៅច្រកជួយឈីជាមួយម៉ៃទេខ្ញុំត្រូវទៅច្រកប៉ៃហ៊ូជាមនុស្សកូនស្រីច្រកប៉ៃហ៊ូឯងមិនអាចទៅបានជាដាច់ខាតណាពុកឯងលើកឯងតែឲ្យយ៉ាងហ្វានហើយបើឯងទៅលើកនេះធ្វើឲ្យមានរឿងអីនោះដល់ពេលនោះទិញសាននឹងយល់ច្រឡំហើយតែខ្ញុំមិនអាចមិនរវល់នឹងអីឡំទេចង់រវល់ក៏ត្រូវតែឲ្យឯងទិញសានផ្សំដំណេកជាមួយគ្នាហើយដែរមិនបានទេចាំពេលខ្ញុំផ្សំដំណេករួចធ្វើឲ្យមានការយល់ច្រឡំរត់តែម្ល៉េះថែមទៀតម៉ែទុកចិត្តចុះរឿងខ្ញុំនឹងយ៉ាងហ្វានមិននឹងក្រោយត្រូវតែមានការបញ្ចប់ត្រាប់បញ្ចប់នៅមុនពេលផ្សំដំណេកវាល្អជាងអើហើយកូនស្រីឯងទៅលើកនេះមិនដឹងថាធ្វើឲ្យមានរឿងអីកាត់ឡើងទៀតនោះទេណាម៉ែមិនអាចមានរឿងអីទេខ្ញុំឆាប់មកវិញទេកូនស្រីឯងត្រូវតែប្រយ័ត្នផងឯងកុំធ្វើឲ្យទីងសានយល់ច្រឡំឲ្យសោះណាណាខ្ញុំដឹងហើយអីលីហួរលីហួរឯងឆាប់ត្រឡប់មកវិញណាលោកគ្រូអ្នកខាងលើតើលឺដែរទេដល់ពេលហើយប៉ដែប៉ដាខ្ញុំមិនធ្លាប់ខកដាក់ដូរទេរឿងនេះខ្ញុំនិយាយកាលពីម្សិលមិញនោះមិនដឹងថាលោកគិតយ៉ាងម៉េចនោះទេហេហេលោកនិយាយបណ្ដោះទៀតទៅបើខ្ញុំនិយាយពីច្រកចេញនៅក្នុងក្បួនត្រឹមត្រូវក្បួននេះប្រកាសជាបែកចុះបើលោកនិយាយខុសវិញទៅនៅមួយម៉ាត់ទៀតសៀទីសានទុកឲ្យលោកចាត់ការអញ្ចឹងលោកនិយាយទៅនិយាយតែមកយកអសរជាផតាំងយកព្រួយមកយើងអឺព្រួយទេវតាលោកគ្រូមិនអាចប្រយុទ្ធជាមួយមនុស្សម្នាក់ជាដាច់ខាតកាត់តែអត់ទេហើយលោកគ្រូអីណាគឺអីលោកគ្រូនិយាយថាមិនបាយខ្ញុំទៀតទេខ្ញុំដូចជាធ្លាប់និយាយបែរត្រូវតែទេអាក្បាច់ជ្រូកឯនេះដូចជាចេះតែនិយាយទៅពីបីម៉ាត់នេះតែប៉ុណ្ណោះយ៉ាងម៉េចដែរលោកគ្រូខ្ញុំនិយាយត្រូវដែរទេលោកឲ្យខ្ញុំតែគិតមើលម្ដងទៀតទៅថ្ងៃស្អែកពេលព្រឹកខ្ញុំឆ្លើយប្រាប់វិញថ្ងៃស្អែកឆ្លើយមិនអីទេតែខ្ញុំសុំឲ្យលោកកំលៀបសំដីអីសោះចាតែយើងលោកវិទោជូតើស្ថានភាពយ៉ាងម៉េចទៅហើយតើអាចវាយគ្នាដែរទេតើពួកឯងចង់វាយក៏វាយទៅតែមែននេះអេនេះនេះធ្វើតបគូតែធ្វើសឹកសង្គ្រាមតែសង្គ្រាមនេះមិនធ្វើក៏ហីទៅចុះចាំបាយសួរដែរអីកម្លាំងកងតបតែទួយ៉ាងនេះចង់វាយក៏វាយទៅស្លាប់ដល់ទៅទេដែរស្រួលស្លាប់យកល្អក្រាញ់រស់ឡើងវិញទៅហើយអ្នកណានេះក៏យល់ដែរលោកគ្រូភ្នំជាមួយនឹងសៀតទីសានបើចាញ់ត្រូវតែប្រកួតច្រកចោចជាមួយនឹងរាជការអញ្ចឹងហើយក៏លោកនេះមិនទៅបញ្យល់ឲ្យគាត់នេះប្រកួតច្រកអញ្ចឹងរឿងតនេះគឺពិបាកបន្តិចហើយត្រូវប្រើខួរក្បាលបញ្យលទៅបានរឿងនេះខ្ញុំដឹងចង់ស្ដាប់គណិតរបស់ពួកលោកបន្តិចចាំសម្រាប់ថាបញ្យលគាត់យ៉ាងម៉េចឬក៏ធ្វើយ៉ាងម៉េចគណិតរបស់ពួកយើងមិននេះគឺបាននិយាយរួចហើយនេះក៏ជាគណិតរបស់មេតបមួយចំនួនធំបូករួមទាំងកងទ័ពផងដែរឬថាកងទ័ពរបស់រាជការខ្លាំងជាងទីនេះឆ្ងាយណាស់បើបែបនេះទៅហើយខ្ញុំនៅថាបញ្យលគេយ៉ាងម៉េចហើយប៉ុន្តែដល់ពេលនោះគឺត្រូវការឲ្យឯងសហការជាមួយខ្ញុំបន្តិចគ្មានបញ្ហាទេគ្មានបញ្ហាទេ
นะลูกครูเดี๋ยวนี้อาบาจุกไอเดียไม่ก็มารำคาญชมเทียนหายจอมแม่นหายไอ้นี่ตอนเป็นหกใบให้ลูกครูชมเจ้าจองหกใบได้ทีอย่างนั้นก็เทิดแต่หกใบได้ชมก็พูดแต่กึศมันหกใบทีหกบรรดาเกิดบรรดาทั้งไอ้เนี่ยชมคือบารมีสุขเพียบลูกครูเฮ้ยบานาบานาเธอจ่อชมเกิดมาต่อเทียนเรื่องนั้นยิ่งสุรจันนี่เกิดจูจันนี่เกิดจูจันนี่ให้เด็กเกิดโยลเทียนยิ่งยิ่งสุรนางยิ่งสุรจันนี่ไอ้เกิดมาเต็งเอาไอ้ชมเกิดมีแต่บุญตัวแต่พนอที่เอาไปเต็งเห็นพนอเห็นจันลูกครูเฮ้เห็นพนอเห็นจันจังฟันอามนุษย์ท้องเทียบไอ้เนี่ยตอนเล็กชมเต้ให้เล็กไปคงครุ่งชมตอนเล็กชมเต้ไอ้ก็เชื่อมนุษย์ระบาดจิกาบ่ไอ้ชมชับบ้านแต่ให้หรือมวยคุมไอ้เหมือนบางทีมาจังเทียบใครชมปราบไอ้ให้เอาไอ้ธรรมดาทัวไอ้มาจุ้ยนุ๊กชมเหลือไอ้พริ้งจังฟันชมเดินทางกับพวกตะเกียบไว้ไม่ทัวชมก็มันไอ้ใจเบาไอ้ได้จังเตรียมเดินทางไม่ทัวไอ้นี่มาจุ้ยไอ้หรือก่อนอุทิไอ้สำลักชมเถอะจ๊อชมสำลักไอ้ខ្ញុំសម្រាប់ឯងជួយម៉ែធัวយ៉ាងម៉េចទៅខ្ញុំនៅឲ្យឯងផឹកស្រាមង្គលរបស់យើងទៀតផងប៉ះណាគេគួចចង់ស៊ីសាច់កងានសួរដើមឡើយសាច់កងានសួរនេះគឺជារបស់យើងបើជាត្រូវសៀតទីសានតែដើមយកទៅខ្ញុំត្រូវតែសងសឹកឯងយល់សពទៅថ្ងៃនេះសម្បត្តិនេះត្រូវខ្លាយជាការពិតហើយយ៉ាហ្វានយ៉ាហ្វានអាយឡែកខ្ញុំទៅយ៉ាហ្វានឡែកខ្ញុំចេញទៅឡែកខ្ញុំទៅដល់ពេលហើយលោកគ្រូនៅលើក្រុងនោះមានអីទេលោកសេនាប្រមុខសៀតខ្ញុំជាមេតបរងរបស់លោកគ្រូនីថៅលោកគ្រូមិនស្រួលខ្លួនគាត់មិនមកទេលោកមេតបជួពួកលោកអនុវត្តពាក្យសន្យាយ៉ាងម៉េចទៅពលកទុកផ្លូវមួយឲ្យពួកយើងទទួលកងទ័ពរបស់ពួកយើងទៅអ្នកដែលដឹកនាំគឺលោកមេតបស៊ីហើយនិងលោកមេតបឆឹងនៅក្នុងដៃពួកគេមានសិភ័យបជាឆឹងហេតុអីលោកមេតបជួមិនមកខ្ញុំត្រូវបំរើលោកគ្រូទៀតលោកមេតបឡងលោកទៅទទួលយកសិភ័យឈ្មោះតែបាទដាក់មុខចូលទៅហើយតម្រង់ជួលោកគ្រូហេកំលោឡារឿងនេះយើងមិនទាន់កើតរួចនោះទេសម្រាប់ចិត្តនៅបានសោះហើយអត់ណែលោកគ្រូមិនចាំបាច់គិតទេខ្ញុំបានជួយសម្រាប់ចិត្តឲ្យលោកគ្រូហើយអឺមានន័យថាម៉េចដល់ពេលហើយខ្ញុំបានបើកទ្វារក្រុងហើយកងទ័ពជើងកករៀបជាជួរដើរចេញទៅកងទ័ពរាជការចិត្តចូលមកដល់ហើយអើយឯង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 ជាមេតបតូចតាច់ម្នាក់ពិតជាខ្លាំធំពីមេមែនបើជាហ៊ានបើកទ្វារទទួលសត្រូវបែបនេះលោកគ្រូបានសន្យាលោកគេហើយខ្ញុំគ្រាន់តែការពាររូបរាងរបស់លោកគ្រូតើអើយអាចង្រៃឯងនេះរឿងធំបែបនេះខ្ញុំគិតពេញមួយយប់ទៅហើយមិនតាន់គិតរួចផងឯងបែរជារឿងខ្ជិលខ្ជាបែបនេះអីឯងឯងថ្ងៃនេះខ្ញុំមិនលឹងលែងឯងនោះទេខ្ញុំអើយស្រីអត់អើយហើយនេះបានជាឯងមកគិតអញ្ចឹងលោកគ្រូពេលធម្មតាលោកគ្រូវាយខ្ញុំលោកគ្រូធ្លាប់ឃើញខ្ញុំនេះមិនមែនតែកំភ្លៀងស្អីនោះទេគឺត្រូវយកជីវិតរបស់ឯងពិតជាគួរក្បាច់ជ្រូកមែនឯងនេះដើម្បីជីវិតរបស់កងទ័ពរាប់ម៉ឺនអ្នកខ្ញុំស្លាប់គ្មានរបៀបបដិសេធទេលោកគ្រូឯងពិតជាក្បាច់ជ្រូកមែនតែក៏ជាអ្នកក្លាហានម្នាក់ដែរតែកងទ័ពច្រើនយ៉ាងនេះឯងច្រឡាត់ទៅចុះចូលជាមួយសត្រូវពួកគេស្ដាប់តាមឯងដែរទេណែម្លាក់នឹងលោកគ្រូទេពួកកងទ័ពគេសុទ្ធតែចង់ដាក់ផ្លូវមួយនេះមកខ្ញុំមកបញ្ជូលលោកគ្រូទៀតផងខ្ញុំដឹងថាខ្ញុំបញ្ជូលលោកគ្រូក៏គ្មានប្រយោជន៍ព្រោះតែលោកគ្រូធ្វើជាគួនអ៊ីងព្រះពោធិសត្វម្នាក់នោះខ្ញុំជាព្រះពោធិសត្វគួនអ៊ីងត្រូវហើយពេលចាននិយាយត្រូវព្រះវិហារគឺជាកន្លែងដែលជ្រកកោរបស់អ្នកមានបុណ្យអាក្បាលជ្រូកឯងនេះបើជានិយាយត្រូវមែនបានហើយឯងទៅចុះខ្ញុំក៏ដល់ពេលទៅដែរហើយលោកគ្រូចង់ទៅណាពេលនេះទីណាក៏ខ្ញុំគ្មានមុខទៅដែរមានតែទៅរកស្ដេចយមរាជតែប៉ុណ្ណោះអ
ลูกครูมันอาจจะสลับบ้านเต้แบบเซ็นสลับครูนคือสตัมเบียนโบราฮัดลูกครูขมิ้นเต้ชอบบาดทวีโจจันสตร์คือมันสมอตรองขมิ้นกุนทอมันก็ไปจับปูพระองค์หนึ่งลูกสนาพระบกสู้ตายฮัดไอ้ก็ลูกครูไทยทวีจังไอ้ปู่เกี่ยวกับบัตรเงินริชการคือมันสมอตรองริชการแต่ให้คือเกี่ยวสมอตรองไอ้แต่ลูกครูมันยังลูกครูเฮ้ยไอ้คนลุงลงชอบไอ้ออกชอบจะสาดเต้ก็ไอ้ยงชอบเพิ่มนกปูตาปูไฟนั้นลี่หัวหาได้ขอไอ้จอมช่วยปูจังนกปูปูเจ้ามนุษย์ระบาดริชกานี่เจ้าต่างเบอร์ตรำไตรนกปูก็เจ้ามันไตรริชกาได้หาได้ก็จับสนักล้นจังนกไม่ตอบจูงนกจันจะสันเตยมันจำไหนนกครูมันไอ้มีเรื่องตีเฮียลี่หัวไอ้มาทั่วใส่ตึกนกปูพี่จะมาเรื่องนี้คือมีเรื่องต้องลุ้นคลาจังสมัครปูจุยนกใหญ่ตึกเกินใจเต้บังปลาบอกท่าบังไวเยอะจะช่วยเชียนบ้านให้เยอะล้อเริ่มกดการบ้าบังเรียบการไอ้ตีนุ่งแต่มาดังเต้กดไอ้ขยำมาสู่บังหรอบังเช็ดพุทันสไลปุกต้าจะขยำแต่ปลาปกสันบังตีสันบังละแจ้งทุกอย่างที่ชาวบ้านเคยมันรู้มันเนี้ยในทวีตกระดองโดยเชื่อในเนื้อหัวเอาไว้มันทรมเตยไอ้มาแม่มันทรมชุบขึ้นทีในหมดทวีตมันรู้ชนะอันนี้อย่างนี้นะชาวในเชียงไอ้เมื่อมันใช่ไหมในเป็นเด็กชาวช่างเมื่อหลังชาวบ้านนกเกี่ยก่อนแต่บ้านให้มันอาจจะเกินนาทีบ้าเปิดจะเกี่ยมันนู้ไม่หนึ่งไอ้มันมาชุบรมเตยไอ้ประกาศจะเปิดภายในให้คือประกาศจะชาวนักภายในเปิดได้แต่มันรู้มันเนี้ยโดยเชื่อบ้านไอ้ชุบขึ้นทีเอ๊ะรีบช่างยังไงฮะอ๋อรีบช่างมันรู้ใช่บางเชิงไอ้กองโตสำหรับประมาณไทยสันเตยฉันต่อไปดึกชมรีบการรู้ฉันมันเตวายโยชโรเซนอุงคือมันนี่ไอ้ฉันมันติงซานตัดตามสายกายโยจิลันสมัยมันเอาท่าย่างฟันกัดเฟอร์แบบนี้ตีนฉันคลายไอ้เฟอร์มีกายโยจิลันทำจนไอ้เตี้ยหันนี้ฉันสังคำทางปูไอ้เจนมุกจุยอีน้องจมลูกฉันบ้านมาแบบนี้นู้คือไอ้จีเวงกายโยจิลันอันให้เรื่องในปูดังย่างฟังคือมันไม่เชื่อมนุ่งละอ่อนใส่ดูตีบากาพิมลวิ่งเกอไอตุกมกไอปูคลาแต่เป็นในปูบานประกุลจระโจโจชมูนริชกาตาหอยคลายแกรนตะเกมันตรมแต่มันตุกมกไอปูตีทามาเตียงคลายที่ชื่อสเตอร์เตียพองนักปูนยีตรังนะมันจังกินหายจ่อเป็นในหลวงปูชื่อมันไตรหรือบริชกาตาหายบาปแบบนี้นู้คลายแกรนแต่มันละอ้อจะปูริชกาตีหาได้ก็ไอมันซ้ำดมได้ชมูนตีซานรวยหายจำเตยช่วยมนุษย์เตยทว่าแบบนี้ไอทว่าไอยังฟันคังจำคลายไอมันละอ้อจะปูอีลมมันทายอย่างไม่ดูเท่ผู้เตยจมวยไอ้เจาะก็ไม่เคลียร์มือทายได้แล้วไม่ตอบยังแล้วครูนิ้วนั่งในนิ้วเหมือนแนวนุ่มสมชุบแล้วครูนิ้วทุกข์กับมาได้บ้านฟันลิฮัวนิ้วนั่งตะกิดมันพอดีกันนับได้ใช่ไหมเจอเนี่ยทัพพี่น้อมพเนจรเถอะบ้านกระพุ่นสำลันกุยเตอร์มันจะขมาเอียนแม่งนกฮันไหนนักกระพุ่นกุยหาวเดียวนึงฮะปุ๋ยเชื่อมบ้านจอบเปลี่ยนต่างแต่ประตูมาหายไปย่างเทียบทางมุกคือปุ่งนี้กับมันจุดพร้อมเลือกนึงเอาแบบชมตาหายได้นี่คือเชื่อกระพุ่นนรบักชมหรือมวยไอ้คล้ายคล้ายมันเป็นประกันนู้ก็จะมันทำเยอะพร้อมตีเนี่ยครูฉันก็มันฟังยอมพร้อมได้ปุ๋ยโลกกำนัลหายแต่ยังไม่มันยังเตี้ยไปนี้ฉันเจ็บประพุ่นระบักเกี้ยหายประได้ระบักฉันคือเสียติงซานสำลักสวากระละที่สะมันแตกๆกำตองฉันจับติดลูกไม่ตอบยังลูกคือจะมันดูเมียนมกเมียนม้อยมันเนี่ยได้มันดูเสียในขนมลูกมีจานอย่างนี้หายได้กับลูกจ้องเต่าลีหัวจอมมันแรงจังมันยังเตี้ยลีหัวบานริบกาตาหายลูกไม่ตอบยังลูกกระทาอายตกมกอักฉมเลือกเลยลีหัวบานได้หรือตีเอาเกย์นอมเสียอีหลงตะวิ่งจ่อตกมกอายลูกแต่ลูกเชื่อไว้เถอะลูกชอบช่วยชมวิริชกาคิดชมมันจับลูกคือตุ้งมึงกับลูกตาให้บ่าลูกหมดชะล้างติดคิดชมมันกลัวซ้ำชั่วลูกที่ลูกเจ้าอย่าไปลูกปุ้งก้มประกันชมวิริชกาเองลูกปุ้งช่ำช่วยชมวิริชกาบัดจำหาทำไรสอบตามอมน้องเทวดาอมเป็นตามตะจัดเรียลูกมันสู้ปาท้องน้องคณีกบัดอังริชกาตัดจีเจ้ากบัดเจ็ดปัดประกันนะฮะเจ้าท่านนี่มันเยอะเรื่องในชมวิริชกาลูกที่
นกอักษมาช่วยเสียอีลังขมาให้สำหรับอักษมนอนเคยได้ประพันธ์สำลันตาปัดโอนชาวปีหายติดดังหรือมวยกับถือพลื้อนี่คือลูกสะเซมันเต้มันเข้าเต้คือขมสะเซขมมันสะเซแบบนี้หนึ่งอันมาได้ตีท้าวเต้มนุ๊กปลาเหมือนนี่ปลากระลักสำได้ลูกจิ้มนุ๊กปลาได้ตีแต่ลูกจ้องอย่างไม่ได้จ้องเรียบกายจมูกเนียงหายซ้ำดำในจมูกเนียงทีมนุ๊กขมิ้นเก๊กขมาไม่แต่ลูกจ้องซับให้ไอจ้ากรมกายจันนี่เป็นนี่ขมมันคลายเนียงทีบ้านนี้ชอบขมสลักด้วยคลายคลายแต่คนทอระบ้านนี้ก็อาจสลักบนขมแต่ติดกับทางบ้านได้บ้านมันเชื่อในสามเมื่อเต้สามเมื่อเต้เราไม่ต้องจำขมคือทางเมียนกาไว้เตรียมแต่พิเพียสักนิดสันมันจะไม่ดีบ้านนี้มันพร้อมเรียบกายจมูกขมเลี้ยงกับชาวน้องคนทอระบานนี่เถอะซะชมตุกไปแล้วเนี่ยตะปีปีทั้งไงเนี่ยตะปีก็ตะบานจะบานลงลับปูไปยังชมสั้นเนี่ยตะปีมันอาจจะบานที่ให้ได้เจอใครลูกทาตุกไปแล้วพูดเยอะปีทั้งไงอ่ะปีทั้งไงกลายพูดเยอะนึงมั่งมันออกเตี้ยแล้วก็มันอาจเช่นปิดจะรอไปหูบานได้มันต้องไปมาเรียบช้อมเอาเนี่ยถึงปีนั่นจริงเนี่ยแล้วจังคงครองปู่ยังไงมันเห็นที่แต่เนี่ยตกชัดชะช้อมประคัดเชื่อหล่อจะปู่นี้หาได้ก็มันเอาปู่ยังใจตั้งจังช้อมคือมันชอบเนี่ยถึงปีนอมเนี่ยกาเปียเตียงอ่อนนุ่มเอาที่ลูกตกชัดชะแล้วมันไปแล้วเนี่ยเตียงปีกันรู้ช้อมมันไอ้รำคาญเนี่ยถึงปีที่เจือช้อมเธอนอมปู่เกตเตชัดแล้วเลี้ยงก็เพลย์พิสบัติเพียบบัตเซียมีลงไอ้สันนะช่วยได้จ้ะลูกเสนาประมุขฉลองพัดนาการเป็นนัดไปได้ละครูเดียวเท่าสเตสเตอร์มันสมาร์จจัดนุกไม่ต้องไปรองจูเช้าคือจะเนี่ยบางทีดอยจัดไอ้ห้ามจางเทียดเนิ่มมันไปดับบางทีครั้งกี่บานเคยกลางยังมือจมดุนท่อมเมื่อเตะเกย์โดยจะสั่งคนสมานทมวยหายเรื่องราเกย์ตกไปนี่จำตุ้ดไปดอกพระองค์แล้วให้เชิญครูเนียงใครมาเกี่ยวกับโจรปลอมได้ให้เชิญปีนี้ขึ้นในนั้นเถอะลูกท่ากี่ชื่อให้แต่เชิญมาถอนมาทำมือที่สวัสดีค่ะลูกสนับประมุขครบจารีจอมรวยรอเราให้อาเรตจรจูเชียบ้างประมุขพันธีปีนี้ตุ้ดไปยิงเชียงนาพริมบ้านจะยิงอันอย่างฟานนี่วิจารทุสัยเตินมีเจตนาจองคุมปุ่ยยิงเนื้อที่นี่มายุบไปปะกำตะแปรปลูกอันนี้คลายไกลแต่เป็นนิชมากมาโคลนติงซามอัตหายชอบเลี้ยมเราไม่ต้องมาเจียมันอาเชนทบานโนติมาตะครั้งครั้งไอ้ชีกระปงติเรียบกันไอ้นี่ลูกไม่ตอบอย่างเรียบกันยมในปู่ยืนมีอาหารชายโฮบายแม่แม่ไม่ได้ดังถามลูกไม่ตอบอย่างเรียบกันจะพูดนานได้ทีลือทากรกระมังโดนจิตชุมทันลีหัววีโก้เฮ้ยคงครวญปู่ยืนในจิตนี่แต่มีเจตนาทั่วจะรู้เพียบคลายคลายในการเรียบกันมอบบังคลายเกณฑ์ชุมรบยิงลูกปู่ที่นี่มันในยุคบันเต้ปู่ยืนข่าวรำจบมาช่วยอีหลงจัดแจงกิตินิเพลมไตกองทัพปุยยืนดิบจำใบไทยหายเป็นนิวัคฮัตจะไม่ติดแต่บ้านชมเรียบจำรวยหายบรรทมติดเตรียมคลุนไว้ยาชราสินอูหายติงซาดาเริ่มมุ่งไปได้โชว์ชราสินอูเตรียมพยายามเรียบจำคุลกาปูไอซันไม่ไอ้ก็ปลุกแต่เรื่องเรียบจำคุลกาตื่นสลบเมาปีกรงสัวอย่างจำปิลมคุลกาไอจับเอ้ยกีเตรียมแต่กรงสัวอย่างวิ่งรบบัวจ้าปุกไอ้ก็เลยรู้ติดแล้วมีชาชันยึดเรื่องชั่งนั่งประยมเถอะบ้าแบบนี้ทหารนุกูจะเอาไม้ฉาบบานถลอมตัววิ่งบ่มรำปุกบานอ้อบังประไม้มาให้ไม้หาได้บ้านเฉยไม้มาติงซานลีฮวนน่ะมันต้อนมาวิ่งติดเอ๋ปุยยิงเรียบจำมันตบริการหุ่ยให้ไม้ก็บานเตะซ้ายลีเชิงมันต้อนมาวิ่งติลีเชิงมาวิ่งให้
ลูกสนับประมุกลีช่างยื้อกระปุ่นยี่ไปไอ้ดาวหนึ่งในลีหัวมันตอนตัดตัวหนึ่งในลีหัวบานุติก็มันเนื้อจระหันเชียงติเอ้อไอ้นักที่ลูกหลุดใส่ฟันท่าเก็บปลื้มแต่ช่วยคนทอระบกเก็บโดยเจ้าบานตือจะไปหูให้คนทอมันติไม่ก็จะมันทบลีฟีในยิงเชียงคนทอได้เติร์ตแต่ตัวมันนี่มันเต็มชูท่าเสียอีหลงฉันเลยเคยให้เติมเงินมันนุแบบนี้มันก็เนี่ยกำลังได้ช่วยยศสารสมงานหมอนปู่เชียงนุลูกสนับประมุกฉันมีแต่ตัวนี้จะไปหูเต้